এ মতির ভাই। কিতা অইছে? ও বাবা, দূর ও বাবা, বাবা। কিতা বাবা, এই খালি আরে বাবা, এখন গরো কাম থাকি বাড়ি আর উঠে আইছো। তোমারে কইলাম যে আমার দেখা করিয়া যাই। কামো আছে রে, এখন রাস্তা তো গরো যাইতাম বা, রাস্তা কামরে বা, হুনো, কামো ডেকে ডেকে বাসনে বাসনে লাগে রে ভাই, ইতা কিছু অয়, ইতা মনো নিও না। উবা রও, যাইবা নে গরো, বা রও বা, অনে টুকটাক বই রও। কিছু দরকার আছে রে বাবা, আও রে বা, আও, আও, অনো আও রে বা, অনো আও রে বা। আও, একটু তা বই। কিতা রে বা, গরো যাই। আরে বাবা, বও রে বা, দুইটা মাত, দুইটা কথা আছে রে বাবা, বও, বুকা পিঠা বও, টক শুটো লাগা। কিতা? তুমি তো আমি যা বুঝতাম পারছি, কামো থাকিয়া কিচেনো বুঝতাম পারলাম, তুমি বাংলাদেশ বাইজ্জা খাইয়া আইছো। ইটা তোমার আচার আচরণ, বিহেভে বা চলা চরিত্রে বুঝা যায়, বুঝছো নি? বুঝছো নি? অখন অইলো গিয়া তোমারে মেইন কথা কইতাম চাইরাম, তুমি আবার কেউর লগে মাতিও না। তোমার জেঠালি উঠালি আছে নি কয়জন? জেঠালি দি তুমি কিতা করতায়? দরকার আছে বা। আছে নি তাহলে কও, দরকার আছে। না, এখন বিষয় তো বুঝতাম অইবো, না বুঝলে তো বিষয় অইলো তো আমি তো আইজ 20-22 বছর ধরি ই দেশো, বুঝছো নি? এবো হি ঘাটো যাইতাম পারছি না, বুঝছো নি? ও আল্লাহ, হুদা মাটির মাঝে আবু পড়ি রইছো নি? হুদা মাটির মাঝে পড়ি থাকছি রে বা, অখন তুমি আমারে ও ঘাটো নও, বুঝছো নি? ইতা কেউরে কইও না। আমার তো তোমার কাগজ মাগজও নাই। কাগজ নাই বা, আমি 20 বছর ধরি ই দেশো আনলিগেল বা, আমি কেউরে কই না, সবে জানে আমি লিগেল। এবো বিয়া শাদিও করতাম পারছি না, তোমার হালি এগু থাকে না নি? আল্লাহর দয়া, আল্লাহর দয়া, কিচেনো নু যে ডায়লগ রে ভাই মারো, লাগে মনে হয় তুমি লন্ডনর লাটরা। অখন তোমারে কইয়া কিতা বিপদো পড়লাম নি? তোমারে হেল্প নিরাম মিয়া, তুমি অখন আমারে দরম দেখাই। তোমারে দরম দেখলাম না। তো আমি তো তোমার কথা কইরাম, তুমি যেলা দেখাও রে বা কিচেনো, বুঝছো নি? আমি এটা নয়া আইছি, তো আচ্ছা, এখন কথা অইলো কিতা বিয়া শাদি করতায়, অখান তো না নি? তো অয়, অয়। তোমার হালি উলি অতগু আছে নি, বা জেঠালি আছে নি? মানে বহুত দিনে হালাম আমন বশিররে পাইছি রে। আমার 5-6 মাসর খেলার তো বুঝ তার গেছ থাকি করিলিমু। 5-6 মাস ঘুরানির বাদে না বুঝতো যে আমি মতিন কি চিজ। হ্যাঁ, কিচেনর ডায়লগে লাগে, তুমি তো লন্ডনর লাট সাব। আর এখনো লিগেল বিগেল কিচ্ছু অইছো না। তো বিয়া শাদি করতায়। ইতা বাদ দেও, আর কিচেনর কথা অয়। অখন আছে নি তোমার হালি বা জেঠালি অতগু? বুঝরায় তো, আমি ইতা কেউরে কই না, সবেউ জানে কিচেনর মাঝে আমি লিগেল। আমার আইজকু 23-24 বছর অই গেছে ই দেশো, এখন পর্যন্ত আমি কাগজপত্র কিচ্ছু করতাম পারছি না। আর হি ঘাটো যাইতাম পারছি না বা, অখন যদি থাকে তে আমারে ও ঘাটো লইয়া যাও। আচ্ছা, তো এখন বিয়া শাদি করতায় ভালা কথা। কইনা তো এগু আছে। কিতা ও ট্যাবলেট, লগে ক্যাসেট, ইতা কুনু অসুবিধা নাই। আমার কাগজ অওয়ার দরকার। আর যদি চলা চরিত্র ভালা থাকে, তে বাকি দিনও কাটি গেলাম। বুঝছো নি? ইতা আবার কইও না কিচেনো গিয়া, বুঝছো নি? নাইলে তো আবার বুঝরায়। এরা আবার লইয়া যাওয়া করবো। তোমারে বিশ্বাস করি কইলিছি, কিতা লাগি তুমি দেশর একটা চালু মাল, আমি বুঝতাম পারছি। আর তোমারে ধরলে মনে হয় আমার ই ঘাটখান পারনি যাইবো। এখন আচ্ছা বুঝছি, নিজেও তো বুঝছো নি, দেশো যে আইছি, ওই 28-30 লাখ টেকা খরচ করছি, এর মাঝে সময়ও গেল আরো 5-6 বছর। তো ইতা টেকা পয়সা তো তুলতে অইবো না নি, বুঝছো নি? এখন দিলাইমু নে মাতিয়া, কিন্তু বুঝছো নি? কিতা রো, কুন দেশো? কিতা চিন্তা ভাবনা করো? না রো, চিন্তা তো করিয়ার। এখন তোমার লগে যে এক মাত মাতলাম, বিচারিরে তো বুঝাইতে অইবো, এর বাদে টেকা পয়সার মামলাও আছে, বাক্কা বায় বেজাল, বুঝরায় তো। ইটা তো একটা সেটিং দেওয়া লাগবো। টেকা পয়সার কথা যেটা কইছো, আমি নিজেও ফ্যামিলির গাড়ি টানতে টানতে জান যার, ভাতিজি এগুরে বিয়া দিলাম, ভাতিজা এগু বিয়া করাইলাম, অতার তলেও আমার লাইফ গেছে গিয়া। এখন আচ্ছা বুঝছি, নিজেও তো বুঝছো নি, দেশো যে আইছি, ওই 28-30 লাখ টেকা খরচ করছি, এর মাঝে সময়ও গেল আরো 5-6 বছর। তো ইতা টেকা পয়সা তো তুলতে অইবো না নি, বুঝছো নি? এখন দিলাইমু নে মাতিয়া, কিন্তু বুঝছো নি? আচ্ছা, দিমুনে, আরো হুনো, আমি কই তোমারে, তুমি যদি আমার লগে মিলি যাও না নি, তে কাম কাজ হিকাইয়া তোমারে আমি শেফ বানাইলিমু। আর কিচেনো তোমার সম্বন্ধে আমার সামনে কেউ কিছু মাততে পারতো না, তোমার অন্য অন্য দিক দিকেও একটা ফেসিলিটি থাকবো। আর টেকা যেটা কইছো, তুমি নৈরাশ অইও না, একটা কিছু পাইতে অইলে তো একটা কিছু দেওয়া লাগে, ইটা স্বাভাবিক, তুমি পাইবায়। না, আমি ইতা বুঝরাম, ইতা বিয়া শাদির কারবার, বিচারিরে বুঝাইতে অইবা, তোমার জেঠালি তো আফা, বুঝাইতে অইবা, তুমি বুঝাও। আর ইতা চিন্তা করিও না, আমি আছি না নি, কইলাম তো। অখন উঠো, তোমারে লইয়া যাই, কিছু খাওয়াই উয়াইমুনে, চলো উঠো, আও, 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 কিছু খাওয়াই তোমারে, আও। যাতে মনো রাখিও, বুঝছো নি?